కడప అమీన్పీర్ దర్గా పీఠాధిపతి ఆరిస్ ఉల్ హుసేని సాహెబ్ గుర్రంకొండలోని వివాహ కార్యక్రమానికి హాజరయ్యారు. ఈయనను కలిసేందుకు భారీగా తరలివచ్చిన వారిని మురిదులు వారిని శాలువలతోటి పూలమాలతోటి సన్మానించారు. అనంతరం విందు కార్యక్రమంలో పాల్గొన్నారు. ఆరిఫా హుసేని మాట్లాడుతూ కడప అమీన్పీర్ దర్గా ఆధ్వర్యంలో జరిగే కలిచెర్ల గంధం ఊరుస్ కార్యక్రమంకు అందరూ తప్పకుండా రావాలని ఆహ్వానం చేశారు. ఆయనను కలిసేందుకు వచ్చిన గుర్రంకొండ సర్పంచ్ జమీర్ అలీ ఖాన్, గుల్జర్ సికిందర్, అబ్రార్ కలేసా, మదర్ ఖాన్, జనరల్ స్టోర్ కమల్ బాషా, వధువు నజీం తదితరులు పాల్గొన్నారు.